ตั้งแต่วันแต่งมาเป็นสะใภ้บ้านนี้ อยู่มา 4 เดือน ผัวออกไปทำงานนอกบ้าน ไปเช้าเย็นกลับ ส่วนตัวเองก็อยู่บ้านดูแลพ่อผัว แล้วก็ขายของเล็กๆ น้อยๆ เวลาตอนเช้าก็ไปซื้อของมาขาย เป็นกับข้าวที่ทำสำเร็จรูป บางครั้งบางทีตัวเองก็ทำเอง เฮ็ดเป็นถุงขาย พอได้มีรายได้ในแต่ละวัน ช่วยๆ กัน เพราะว่าผัวก็มีงานประจำอยู่แล้ว ตัวเองก็ถือว่าอยู่บ้าน แล้วก็มีหน้าที่ดูแลพ่อ เพราะว่าพ่อก็อายุมากแล้ว แล้วก็บ่ได้ทำงาน มีโรคประจำตัวประมาณนี้เนาะ ก็อยู่ดูแลเพิ่นไป แรกๆ แต่งมาใหม่ๆ มันก็ดีเบิดนั่นล่ะ พอตอนแต่งใหม่ๆ ผัวก็ ก็คือจั่งดีนะ เอาอกเอาใจ ดูแลเป็นอย่างดี แต่อยู่มาเดือนที่ 4 เดือนที่ 5 ย่างเข้ามา ผัวเนี่ยก็ได้ยินแว่วๆ ว่า คบกับผู้หญิงที่ร่วมงานกัน ที่ไปทำงาน รู้สึกว่าจะเหินห่าง ถามหยังเว้าหยัง พยายามมีเรื่องจะปรึกษาจั่งซี้ ก็จะใช้อารมณ์ ปรึกษาบ่ได้ พึ่งพาบ่ได้ มันก็รู้สึกลำบากใจเนาะ คนเป็นเมียรู้สึกลำบากใจเนาะ แล้วก็ตัวเองน่ะก็อยู่บ้าน บ้านก็มันก็บ่แม่นพ่อแม่ตัวเองเนาะ ก็ลำบากใจทั้งอยู่ในบ้านแล้วก็ลำบากใจกับผัวจั่งซี้ แบบว่ามันเปลี่ยน มันมีท่าทีที่เปลี่ยนไป ผัวมีท่าทีที่เปลี่ยนไป แล้วทีนี้บางครั้งบางที เดิก กลับเดิก 4 ทุ่ม 5 ทุ่ม เพราะปกติเลิกงานปุ๊บจะกลับเลย ก่อนหน้านี้ พอหลังๆ กลับดึกตลอด บางครั้งบางทีก็บอกว่า เฮ็ดโอ บางครั้งบางทีก็ติดงานอยู่ แก้งานเฮ็ดอันนี้บ่แล้ว บางทีก็ไปกับเพื่อน ไปปาร์ตี้ ไปฉลองกันจั่งซี้ คือแทบจะบ่มีเวลาอยู่ด้วยกันด้วยซ้ำ เพราะว่าตอนเช้าก็ต้องออกไปทำงานแต่เช้าเนาะ กลับมาก็บอกว่าเหนื่อย เหนื่อย นอน บ่รู้เรื่องรู้ราว คือตอนสถานการณ์แบบความรู้สึกของเมียเนาะ ตอนนี้คือแบบรู้สึกแบบกดดัน แล้วก็ได้ปรึกษากับพ่อสามีว่ามันเป็นแบบนี้ คือความหวังอยากจะให้พ่อน่ะช่วยตักเตือนแหน่ เพราะว่าจั่งใดจั่งใดก็เป็นลูกเพิ่น จั่งใดจั่งใดก็เป็นลูกเพิ่น เพื่อว่ามันดีขึ้น ก็พยายามปรึกษาว่าเป็นแบบนี้แบบนี้ ผัวเป็นแบบนี้ แว่วๆ ว่าเพิ่นมีคนใหม่เด้ แว่วๆ ว่าเพิ่นมีผู้สาว ก็เลยแบบบ่สบายใจจั่งซี้ พยายามปรึกษาเนาะ พ่อผัวนี่ก็ช่วยเหลือหยังบ่ได้ ก็คือเวลาจะบอกลูกสอนลูกจั่งซี้ ลูกก็บ่ฟังอยู่ดี ลูกก็บ่ฟังคำพ่ออยู่ดีจั่งซี้ คือพ่อก็มาปลอบใจว่า อย่าคิดมากลูก ทำใจให้สบายอยู่นี่ล่ะ จั่งใดก็เป็นลูกของพ่อคือเก่าจั่งซี้เนาะ เพิ่นก็เว้าแบบให้กำลังใจเนาะ ยิ่งนานวันมันยิ่งหนักเข้าไป เมียก็เริ่มแบบ มันเริ่มชัดเจนเนาะ ชัดเจนว่าผัวนี่มีผู้หญิงคนใหม่ บางคนก็ว่าผัวเนี่ยไปบ้าน ไปห้องพักผู้สาว ไปกับผู้สาว เห็นเดินควงกันอยู่ตลาด เดินซื้อของ แล้วรู้สึกคือจั่งแบบตัวเองเป็นตัวตลก แล้วตัวเองคือไผจั่งซี้เนาะ มันเริ่มรู้สึกแย่ขึ้นทุกที เมียก็เลยแบบฝังใจ แบบว่าเคียดแค้นก็แม่น แล้วในช่วงเวลาที่แบบว่าผัวเปลี่ยนไปเนี่ย คือแบบในใจมันมีปัญหาแบบว่าเฮ็ดให้บ่สบายใจอยู่แล้วจั่งซี้ แต่ว่าอย่างน้อยก็มีปู่นี่ มีพ่อผัวนี่ปลอบใจ คอยให้กำลังใจ แล้วก็ความใกล้ชิด ช่วยเหลืองานในบ้าน ช่วยเหลือเวลาขายของเล็กๆ น้อยๆ อยู่บ้าน คือแบบว่า ในความรู้สึกตัวเองว่า คือแบบพ่อผัวน่ะยังดีกว่าผัวตัวเองซะอีก บางครั้งบางที แล้วคือด้วยความใกล้ชิดที่อยู่นำกัน แล้วทีนี้ก็ดูท่าทีว่าพ่อเนี่ยจะมองลูกสะใภ้แบบแปลกๆ ด้วยสายตาที่คือแบบว่า สายตาแบบคือแบบมันบ่แม่นเฉพาะแบบคือจั่งเอ็นดู แต่ว่ามันเป็นสายตาคือสำหรับคนเสน่หา คือคนมีความฮักต่อกันจั่งซี้นะ สายตามองลูกสะใภ้ก็มีความรู้สึกแปลกๆ แต่ว่าก็บ่กล้ามีท่าทีอิหยัง เวลาที่ว่าอยู่ใกล้กัน อยู่นำกันจั่งซี้ เพราะว่ากินข้าวด้วยกันเนาะ เฮ็ดหั้นเฮ็ดนี่ก็ช่วยกันตลอดจั่งซี้ เพราะว่าส่วนหนึ่งพ่อนี่ก็อยากสิแบบว่าทดแทนที่ลูกชายน่ะละเลย บ่ได้ซ่อย แล้วก็ไปทำงาน บางครั้งบางทีวันหยุดจั่งซี้ ก็บ่อยู่บ้าน ก็ไปหาเพื่อน มันก็เลยแบบว่าเหมือนกับเขาจงใจ จงใจบ่อยากแบบ บ่อยากอยู่บ้าน บ่อยากอยู่กับตัวเองหรือเปล่า ก็คิดไปแบบนี้เนาะ แล้ววันหนึ่ง เมียก็มีความคิดว่า เขาเฮ็ดได้ เฮาก็ต้องเฮ็ดได้ เขาเฮ็ดได้ เฮาก็ต้องเฮ็ดได้ สิเอาให้มันเจ็บกว่าตัวเองเจ็บ สิเฮ็ดให้ผัวนี่แบบเสียใจมากกว่าตัวเอง เสียใจหลายเท่า เมียก็บอกกับตัวเองว่า มันต้องมีสักวันแหละ เป็นวันของเฮา ก็อยู่ หลายคนก็ว่า อยู่หยัง อยู่หยัง พ่อแม่ก็บ่แม่นพ่อแม่เจ้าของ สิอยู่ แล้วเป็นคนรับใช้เขาหยัง เป็นหยังบ่กลับ เป็นหยังบ่เมือ คือใจหนึ่งเนาะ ใจหนึ่งมันก็เหตุผลหลายๆ อย่าง แต่งมาบ่ทันพอปี คือเป็นแบบนี้นะ ก็เลยแบบว่ายังเก็บอาการ อยากรอ อยากทนไปก่อนจั่งซี้ แล้วด้วยความที่ใกล้ชิดกันทุกวัน ทุกวัน ระหว่างลูกใภ้กับพ่อผัวนี่ มันก็มีโอกาสบางครั้งบางโอกาสเนาะ คือแบบว่าใจเนี่ย ใจที่มันเหงาเนาะ ใจที่มันเหงา ใจที่แบบว่ารู้สึกว่าหดหู่จั่งซี้ อย่างน้อยก็มีคนที่คอยให้กำลังใจ คอยช่วยเหลือจั่งซี้ มันก็เกิดความรู้สึกดีๆ ในบางอารมณ์บางครั้งจั่งซี้เนาะ แล้ววันหนึ่งเนี่ย เพื่อนเนี่ยส่งรูปผัวกับผู้หญิงมาให้เบิ่ง คือแบบจูงมือกัน จูงมือกันเดินกระหนุงกระหนิง เดินเที่ยวงาน โอ้ย เสียใจหลาย คนเป็นเมีย เสียใจแฮง คือแบบว่าหลบมุม หลบมุมเช็ดน้ำตา บ่อยากให้พ่อเห็น บ่อยากให้เพิ่นแบบว่า เพิ่นเห็นว่าเจ้าของอะเป็นหยังจั่งซี้เนาะ พอเห็นรูปแล้วมันแบบมันเจ็บในใจนะ ก็แบบ คืออยากจะเอาคืนผัวก็แม่น แล้วทีนี้คือก็เห็นท่าทีเริ่มชัดเจนขึ้นระหว่างพ่อผัวเนี่ยกับตัวเองว่า ลาวรู้สึกว่าพ่อผัวนี่ลาวมีใจ มีใจแล้วก็แบบว่า แบบรู้สึกได้ว่ามันเป็นสายตามองแบบเสน่หา บ่แม่นว่าเอ็นดู ฮักแบบลูกแบบหยังจั่งซี้เนาะ ตัวเมียนี่ก็เลยถือโอกาสนี้เลย ถือโอกาสใกล้ชิด แล้วก็มีอิหยังกันกับพ่อผัว โดยจุดประสงค์จริงๆ ก็ต้องการแก้แค้นเอาคืน ถ้ามันฮู้ว่าเป็นแบบนี้ มันสิอยู่จั่งใดผัว มันสิรู้สึกจั่งใดแน่ มันสิรู้สึกเสียใจบ่ เพราะว่าเจ้าของฮู้แล้วว่าผัวน่ะนอกใจจั่งซี้ ไปมีผู้หญิงคนใหม่ที่ทำงานนำกัน แล้วเขาก็พยายามตีโตออกห่าง ผัวนี่พยายามตีโตออกห่างตลอด แม่นกลับมาบ้านก็กลับมา แต่ว่าบ่เคยเข้าใกล้เมียด้วยซ้ำไป มาปุ๊บปั๊บอาบน้ำพักผ่อน ต่างคนต่างนอน ยามเช้าก็ตื่นมาอาบน้ำแต่งตัวออกจากบ้าน คือถ้าบ่มีเรื่องจะคุยกันจริงๆ อะ แทบบ่ได้คุยกัน แทบบ่ได้ถาม ถ้าบ่มีเรื่องถาม มันก็แบบว่าเสียใจ เริ่มจะเสียใจ เริ่มจะหนัก แล้วก็มาระบายความรู้สึกแบบว่าความแค้น โดยการที่นอกใจ โดยการเป็นชู้กับพ่อผัว โดยการเป็นชู้กับปู่ อยู่แบบนี้ อยู่ไป อยู่ไป อยู่ไปแล้วคือแบบว่า เวลาผัวมาจั่งซี้ คือต้องการที่จะเฮ็ดให้ผัวเห็นนะว่า เฮาก็บ่ง้อคือกัน เฮาก็บ่ง้อคือกัน มันมีไม้ใด เฮาก็มีไม้ใด เมียคิดแบบนี้เลย เอาแบบปักใจเลยเนาะ แล้วเวลาผัวกลับมาจั่งซี้ ก็อาบน้ำ เข้าไปนอนในห้อง บางครั้งบางทีจักกินบ่กินข้าว ถามก็บอกว่าบ่หิวจั่งซี้เนาะ ก็จะเป็นแบบนี้ แล้วพอตอนเดิกๆ คือเมียก็จงใจอยากให้ผัวน่ะฮู้แหละว่าตัวเองกับคนในบ้าน มีอิหยังกัน ก็ออกมากลางดึก ผัวยังบ่ทันได้หลับ เข้าไป ผัวยังบ่ทันได้หลับสนิท ตัวเองก็ออกมาจากห้อง โดยการเข้าไปในห้องปู่ เข้าไปเพื่อจะมีอิหยังกัน ให้ผัวเห็น อยากเฮ็ดให้เขารู้สึกว่า เออ เจ้าของก็บ่งอคือกัน สิเฮ็ดให้มันเจ็บที่สุด เจ็บกว่าตัวเองเป็นซะอีก ในความรู้สึกเมีย คือแบบว่าอยากจะเอาคืน แล้วบัดนี้ผัวก็แปลกใจ คิดว่าเมียไปเข้าห้องน้ำ เออ ก็ครั้งแรกก็ผ่านไป บ่สนใจหยัง เนื่องจากว่ากลับมาดึกมันก็เหนื่อยแหน่ แล้วทีนี้ ครั้งต่อไปก็เป็นอีก มีครั้งที่สอง ครั้งที่สาม ผัวก็เลยน่าจะสงสัย ผัวก็แอบตามออกมา แอบตามออกมา เพราะว่าคิดมาตลอดว่า เออ เมียน่ะเข้าห้องน้ำ แล้วก็บ่รู้ว่าเมียกลับมาตอนใด ตัวเองก็หลับไป เผลอหลับไป แล้วทีนี้ พอผัวสงสัย เริ่มสงสัยจั่งซี้ ก็เดินตามหลัง แอบย่องตามหลังมา ก็เห็นอย่างชัดเจนว่าเมียเนี่ยเข้าไปอยู่ในห้องพ่อตัวเอง แล้วก็ยืนรอ ยืนรอข้างนอกว่ายามใดสิออกมา เกือบชั่วโมง แล้วเมียก็ออกมาจากห้อง เมียออกมาจากห้อง ผัวก็เข้าไปซักถามว่า มาเฮ็ดหยังอยู่ห้องนี้ เข้าไปเฮ็ดหยัง ทุกคืน ทุกคืนเห็นหายออกมาจากห้องเป็นชั่วโมง ชั่วโมง เข้ามาเฮ็ดหยังอยู่ในนี้ เป็นหยังคือเข้าไปห้องพ่อจั่งซี้นะ ซึ่งก็บ่ได้เฮ็ด บ่ได้ถาม บ่ได้คุยกันให้พ่อฮู้ได้ยิน คือพยายามคุยกันสองคน อยากฮู้ว่าเข้าไปเฮ็ดหยังอยู่ในหั้น มันบ่เหมาะสม ซึ่งตัวเองเป็นลูกสะใภ้ก็จริง แต่ว่ามันเป็นกลางคืน แล้วก็บ่ควรที่จะเข้าไปจั่งซี้นะ ผัวก็พยายามซักถาม เมียก็บ่ตอบ แล้วก็เดินหนี เดินหนีเข้าไปห้องตัวเองไปนอน ต่างคนก็ต่างเงียบ หันหลังให้กัน ต่างคนต่างเงียบ ผัวน่ะก็เริ่ม แม่นบ่ตอบก็รู้แหละว่า เออ มันเกิดอิหยังขึ้นในบ้านหลังนี้ ซึ่งตัวเองก็รู้ว่าตัวเองก็เฮ็ดผิด ตัวผัวน่ะ ตัวเองก็เฮ็ดผิด แล้วพอมารู้ว่าเมียตัวเองน่ะกับพ่อมีอิหยังกัน คือหลังจากนั้น ผัวเนี่ยบางวันก็กลับ บางวันก็บ่กลับ กลับบ้าน กลับบ้างบ่กลับบ้าง ระยะหลังคือแบบว่าแทบจะบ่คุยกันเลย แม่นมานอนก็หันหลังให้กันจั่งซี้นะ พอฮู้แล้วว่า เออ เมียเนี่ยก็บ่ได้จงรักภักดี บ่ได้ มีแต่ผัวคนเดียว ซึ่งถ้าผัวสิเว้า ผัวก็รู้แต่ว่าเจ้าของเนี่ย ว่าตัวเองเนี่ย ผัวเนี่ยก็บ่ได้ซื่อสัตย์ต่อเมีย บ่ได้มีเมียแค่คนเดียว เออ แอบนอกใจ มีผู้หญิงคนใหม่ คือต่างคนต่างแบบว่าอยากจะเอาชนะ ต่างคนต่างบ่งอจั่งซี้เนาะ แล้วมันก็เลยเถิด พอนานวันไปผัวก็ออกจากบ้านไปเลย ผัวก็ออกจากบ้าน เออ แรกๆ ก็เอาเสื้อผ้าไปทีละชุดสองชุด แล้วก็หายต่อมไปเลย ส่วนเมียก็อยู่ในฐานะผัวเมียกับพ่อกับปู่จั่งซี้เนาะ กับพ่อผัวน่ะ อยู่กันแบบเปิดเผยไปเลย คือแรกๆ ก็คิดว่าจะเฮ็ดแบบเอาแค่เอาคืน แต่ว่าพออยู่ไป คือด้วยความแบบว่าความเอาใจใส่ ความที่ว่าดูแล แล้วก็เห็นค่า คุณค่า ให้ความสำคัญจั่งซี้ คือตัวลูกสะใภ้ก็เกิดแบบ เกิดฮัก เกิดเห็นใจจั่งซี้เนาะ เออ ก็เลยแบบ ก็อยู่กันแบบผัวเมียไปเลย ส่วนผัวจริงๆ ก็หนีออกไปอยู่กับผู้หญิงคนใหม่ คนที่คบกันนั่นแหละ ก็คือมันสลับ ก็กลายเป็นสลับคู่แบบบ่คาดคิดว่ามันจะเกิดเรื่องแบบนี้ขึ้นได้ แต่คนที่เจ็บเนาะ คนที่ถูกทำร้ายจิตใจมาก่อนน่ะ มันเจ็บ แล้วก็หาทางระบาย หาทางออก เออ หาทางเอาคืน มันก็เลยกลายเป็นสลับ แล้วก็ต่างคนต่างแบบว่าคุยกันบ่ได้ เคลียร์กันบ่ได้ เออ อีกฝ่ายหนึ่งก็เต็มใจที่จะไปอยู่แล้ว อีกฝ่ายหนึ่งก็ปักใจที่จะเอาคืนอยู่แล้ว ก็เลยแบบแยกกันโดยบ่มีเหตุผล แยกกันหมด บ่ต้องเว้า บ่ต้องคุย บ่ต้องหยังกัน ต่างคนต่างไป ส่วนเมียอยู่ก็มีความสุขดี มีความสุขดีกว่าอยู่กับผัวตัวเองซะอีก ส่วนผัวไปแล้ว สภาพชีวิตจั่งใดบ่ฮู้ บ่สนใจ แต่ว่าสภาพชีวิตตัวเองดีขึ้น สภาพจิตใจ สมอง ทำงานน้อยลง ผ่อนคลาย คือถือว่าโอเค มีความสุข เมียก็ถือว่าโอเค ฉันมีความสุข ฉันอยู่ได้ ฉันบ่แคร์สายตาคน ก็อยู่ไป นี่แหละปัญหาของครอบครัว ถ้าเกิดว่าถูกกระทำ คนที่ถูกกระทำ ถ้าเกิดว่ามันเจ็บแค้นมากๆ มันก็หาทางออกทางไปเป็นเรื่องปกติเนาะ เอา เอฟซี มีไผที่เคยเจอเรื่องราวแบบนี้แหน่ แต่สำหรับภูเนาะ ภูเห็นแล้วภูก็เห็นใจ อันนี้บอกเลยว่า เรื่องราวนี้บอกเลยว่าแค่แต่งเติมแค่นิดหน่อย แต่ว่าเนื้อหาทั้งหมดแทบจะเป็นความจริงนะคะ ชีวิตครอบครัวคนเฮาเนาะ มันก็ต่าง เส้นทางมันต่างกัน คนที่บ่เจอก็ดีไป แต่บ่มีไผที่ปรารถนาอยากสิเจอแบบนี้หรอก บ่มีไผปรารถนา เพราะว่ามันก็บ่ได้ดี แต่ว่าสำหรับคนที่เป็น เขาคิดว่าเขาอยู่ได้แล้วเขามีความสุข สภาพชีวิตมันดีขึ้น เขาก็เลือกที่จะอยู่ ทุกคนมีสิทธิ์เลือกชีวิตตัวเองเนาะ เจอกันคลิปหน้าพี่น้องจ๊ะ ดูว่าภูสิมีเรื่องราวหยังมาเล่าให้ฟังอีก ดูว่าสิมีนิทานหยังมาเล่าให้ฟังอีกเด้อ ขอบคุณทุกการรับชม ได้ฟังแล้วมีความคิดเห็นจั่งใดหมู่เจ้าคอมเมนต์มาพูดคุยกันแหน่ เอฟซีทุกท่านนะคะ เจอกันคลิปหน้าพี่น้อง สวัสดีค่ะ